구독 취소하신 분들 후회하지 말고 다시 또 가입하시고 예 이야기 들으시면 나 눈물을 흘릴 겁니다. 눈물을 흘릴 거예요. 아. 너 얼굴 크게 나와. 얘네가 또 오늘은 또 뭘 하려고 하나 또 뭔가 제가 오늘 또 그 라디오에 또 출연을 하게 됐어요. 네, 일단 오늘이 6월 19일 수요일이고요. 저희가 댓글 읽어주는 기자들 사실이라 녹화한 다음 날 낮입니다. 그렇습니다. 꽁다리 영상 재밌게 보셨어요? 꽁다리 영상? 꽁다리가 표준어더라고요. 그래, 꽁다리 표정하더라고. 꽁다리도 아니고 꼬투리도 아니고 자투리라고도 하더라고. 아 자투리. 자투리도 많이 됩니다. 하여튼 뭐 꽁다리 영상이 없다고 하더라고. 꽁다리 영상. 꽁다리 영상을 오늘 올렸고 오늘은 제가 또 라디오에 출연하게 돼가지고 그걸 또 찍어드리려고 합니다. 어느 프로그램에 출연하시죠? 네. 김용민 라이브. 이거 비슷하지 않아요? 출연합니다. 그래가지고 왜 불렀냐? 김용민 라이브 이거 해달라고 이거 한번 해달라고 불렀어요. 그래서 이걸 한번 가서 녹화를 한번 하러 가겠습니다. 자, 그러면 오늘 저희가 카메라에 한번 담아보도록 하겠습니다. 네, 그 오늘의 그 카메라를 우리 오기나 카메라님께서 좀 맡아주시기 바랍니다. 가볼까요? 가자. 근데 어제 야근 아니었어요? 네, 여기 밤샘 근무를 하고. 네. 김용민 라이브. 를 하러. 김용민은 벌써 두 번째 출연이긴 해요. 세 번째가? 김용민 씨랑 또 인연이 있잖아요. 거기 아닙니다. 네, 오늘 생방이 아니기 때문에. DMB 스튜디오라는데? 아 진짜? 아, DMB에서 한대요? 몰랐네. 여기 405호에서 네. 녹음을 한다고 합니다. 맞습니다. 아, 근데 뭐 누구 와 계시나? 아무도 안 와 계시는 것 같은데. 우리 조연출이 있네요 안에. 아, 안녕하세요. 안녕하세요. 그렇습니다. 네, 안녕하세요. 촬영하지. 아, 여기서 하는군요. 그렇습니다. 우리 녹화니까 마음 편하게 해도 되는 거겠죠? 라디오 그럼요. 아니니까? 막말 막 하시면 알아서 편집해 주실 거죠? 우리 라디오 센터의 막내 송지민 PD입니다. 그래서 이렇게 오기나 PD가 이렇게 편하게 아닙니다. 어깨를 쫙 펴고 아닙니다. 말하는 거군요. 김기아 기자 왜 섭외하신 거죠? 그러게 궁금합니다. 2019년 상반기 네. TV에 저널리즘 토크쇼 제의가 있다면 라디오계, 유튜브계에는 댓글 읽어주는 기자들이 있지 않습니까? 이런 이 빠른 소리 정말. 얼굴이 나가는 건 아니죠? 얼굴이 나가는 아, 거죠. 댓글 읽어주는 기자들의 아마 이번 상반기 저널리즘 이슈를 좀 정리하고 싶어서 저희 이런 큰 이슈였어요. 네. 오늘 기둥이 두 개인데 하나는 제이고 하나 우리라고? 기둥 하나가 너무 약한 거 아닙니까? 하나는 기둥인데 하나는 이쑤시개 아니? 하나 이쑤시개. 아주 균형을 맞추고 있습니다. 균형을 이거 와삭 무너지겠는데 유튜브 네, 쪽이? 우리 거를 엄청 열심히 구독하고 있어요. 아, 정말요? 응. 구독자 중에 한 명입니다. 감사합니다. 좋아요와 구독 버튼 꼭 바꿔. 좋아요 꼭 부탁드리겠습니다. 제가 저도 구독자분들이 네. 깍듯한 그런 아무리 후배님이라고 하지만은 그럼요. 구독자님이죠 그때. 그럼요. 좋아요 부탁드립니다. 우리 또 댓글러를 제일 어려워하는 우리 그렇죠. 근데 알고 보니까 막 댓글창에서 나한테 엄중하게 혼내고 막 그러니까. 그런 분일 수도 있어. 맨날 회초리를 날려주시는 분일 수도 얼마 있어요. 전에 제 친구분 중에 한 분이 아시아경제 신입 기자신데 어. 아시아경제 편을 보고 아이고. 한 분이 탈주하셨다는 안타까운 사실을 구독을 탈주하셨다는. 네. 너무 슬픈 얘기네요 정말. 우리 아시아경제 되게 잘 다뤘다고 생각했는데. 아니 근데 본인들 입장에서는 너무 그렇죠. 심하게 다뤘다고 생각할 그럴 수 수 있어요. 있죠, 그럴 수 있죠. 아 너무 슬픈 얘기다. 그러니까. 그렇습니다. 아니, 우리 프로가 너무 많은 사람들에게 상처를 너무 주면서 달리는 것이 아닌가. 그럼요. 그렇습니다. 하지만 앞으로도 달리는 것으로 너무 달리는 것으로. 아 너무 상처를 많이 주고 있다. 네. 어쩔 수 네. 없지. 그럼요. 아, 안녕하세요. 안녕하세요. 이거 강병수 씨잖아. 비슷하다. 그렇구나. 비슷하다, 강병수 기자라고 비슷하다. 저희 네. 멤버인데 걔랑 옷이 똑같이 치타 셔츠. 기레기와는 좀 달라야죠. 기레기 그렇군요. 저 들어갈까요? 네. 들어가시지요. 이게 아니야, 나올 거야. 예. 설치해놓고 나와요. 저 어디 앉아요? 여기요? 네. 자 그러면 촬영하는구나. 아웃사이더 외톨이.
아 오랜만에 아유, 뵙습니다. 아유, 한편더 의거를 들었지. 의거를. 아 진짜 너무 힘들어 너무 힘들어. 아유 입이 근질근질해가지고 그래서 좀 얘기하고 싶은데 그러니까요 죽겠어 아주. 아, KBS 역사에 남아야 돼 길이. 그럼요. 아, 흑역사로. 흑역사로. 뭐 흑역사야. 흑역사입니다. 아 정말 대단하셔 진짜. 아, 이 보통이 아니시네. 보통이 아니셔 진짜. 아닙니다. 아 제가 존경하게 됐어. 아유 그거 아닙니다. 진짜. 제가 잘해야지. 제가 잘해야지 뭐. 잘해야지 뭐. 잘해야지 뭐. 아, 그 뒤로 잘해야지 뭐. 프로는 안 없어지고. 아, 그럼요. 네, 다행히. 그럼요. 아이고 또 응원해 주는 분들이 많아가지고 옛날 같으면 저기 서귀포 쫙 갔죠. 정수로 쫙 갔죠. 갔을 텐데. 그쵸. 아, 참. 실제로 갔었죠. 네, 정연욱 기자는 갔었으니까. 네. 아, 서귀포에는 방송국이 없지만 여가. 네, 제주에 갈 뻔했네요. 음. 아이고. 그리고 또 불러주셔서 정말 영광입니다. 아이고 별 말씀도 하세요. 고맙습니다, 아이고 진짜. 근데 그 우리 오피님한테 얘기를 듣고 야 입이 다물어지지 않았네. 이런 내가 기억하는 방송 한 역사 한 10대 사건 중에 그 정도예요? 아 근데 이게 저도 멘탈이 네. 완전 탄탄한 편은 아니라서 예. 막 그 일 있고 나서 한 몇 주 동안 힘들었어요. 그 행위 하나만으로 예. 이미 그 멘탈은 가보부갑이에요 진짜. 그러니까, 아. 예. 아 대단하셔 진짜. 며칠 나는 밑에- KBS 사장 하실 것 같아. 그러니까요. 이 정도면은 예. KBS 사장. 저 유튜브에서 계속 하려고요. 아 이게 아우 맷집이 좀 세져야 될 것 같아. 맷집이 좋아야 돼. 맷집이. 프로 맷집이 이제 좋아야 돼. 정말 그런 이 프로그램이 잘 사는 이유도 우리 김기아 기자 아유, 분이 아닙니다. 계시니까 저희 그게 가능한 거예요 진짜. 아유 그러니까 누가 뭐라 이 사내 문제는 좀 여러 정치가 얽혀 있지만은 그 외의 것들 그 외의 것들에 대해서는 네. 정말 거침없이 네, 갖고 잘해야죠. 계신 소신을 포기하지 마시고 네. 하시면 잘했어요. 어떨까 싶어요. 아 많이 배웁니다 진짜 제가. 뭘 배우긴. 한 얘기죠 뭐. 얹어 드려야지. 그 지금 일라디오로도 나가요 우리 방송. 네, 일요일 예. 그 김용민 라이브 스페셜이 예. 토요일 5시 5분에 나가잖아요. 예. 댓글이 일요일 5시 5분에 나가요. 일요일. 일요일 아이고 5시 그렇구나. 5분. 맞습니다. 라이브로 나가시는 건 아니고. 아니에요. 저희가 목금에 이제 네. 작업한 거를 네. 통으로 해서 일일이. 그러면은 그걸 좀 편집해서 내시는 거예요? 편집을 하죠. 비방용이랑 막 비속어 이런 거 다 빼고 순한 맛. 이렇게 나가고 네. 있어요. 순한 맛. 순한 맛. 예전에 저기 한번 네. 우리 국회 지금 사무총장 하시는 유인태 의원 같은 네. 경우는 저기 SBS에 고정 출연하셨는데 그 형님은 욕을 표준어처럼 욕을 쓰시는 거예요. 표준어처럼. 그러니까 이제 말하자면 그렇죠. 딱 우리가 방송을 모니터하다 보면은 딱 욕이 돌출되잖아요. 그렇죠. 근데 이분은 모든 언어에 다 들어가 있어. 이게 너무 잘 젖어 있는 거야. 그래서 녹아 있는. 아니 씨발이라고 하는데도 씨발로 들리지가 않아 이게. 그냥 네. 자연스럽게 말한 것처럼. 아주 그냥 뭐. 그래서 제가 배울 점이 많은 분이네요. 잘 놀렸어요. 형님 준비되면 가시죠. 예. 신성한 KBS 스튜디오에서 씨발이라뇨. 이게 일화를 얘기했어. 일화를. 죄송합니다. 정말. 들리세요? 네, 잘 들립니다. 예. 네. 방송 시작합니다. 아웃사이더의 외톨이 들으셨습니다. 6시 5분부터 합류하신 분들 계시죠? 여기는 들으면 들을수록 똑똑해지는 라디오 김용민 라이브입니다. 평일 오후 5시 5분에 시작해서 7시까지 여러분과 함께 달리고 있는데 팟캐스트에 매일 방송 파일 올라가고 있습니다. 놓친 방송, 다시 듣고 싶은 방송 팟캐스트에서 즐겨주시면 될 텐데 순위가 많이 아쉬워요. 그래서 제가 이런 말씀을 드리면 혹시 팟캐스트 순위 많이 오르지 않을까 기대하면서 말씀드리는데 저희가 가끔씩 복권 번호 알려드립니다. 예. 이거 해가지고 대박 난 분도 몇 분 계시다는 농담을 드립니다. 농담이었습니다. 좀 많이 좀 들어주세요. 저기 다운로드 많이 부탁드립니다. 자, 오늘은 특집 코너로 함께하고 있는데요. 이어서 2부 코너 진행해 보겠습니다. 먼저 속 인터뷰 오늘의 주인공 만나볼까요? 여기 시계로 23분까지 23분. 네, 알겠습니다. 쏙 귀에 쏙 맘에 쏙 쏙 인터뷰 시간입니다. KBS 저널리즘의 양대 산맥이라고 할 수 있죠. KBS 저널리즘의 신상이기도 한데
텔레비전에 저널리즘 토크쇼 제의가 있다면 유튜브 라이브에는 또 유튜브와 라디오에는 댓글 읽어주는 기자들이 있습니다. 제가 한때 기레기라고 불렀지만은 이제는 기레기에서 껍질을 깨고 진정한 기자로 맹활약하고 있는 분입니다. KBS 보도본부 김기화 기자, 어서 오십시오. 안녕하세요. 안녕하세요. 아유, 반갑습니다. 네, 반갑습니다. 곳에 아주 기세가 등등해지셨습니다. 아이 뭐 그때보단 좀 네, 세상 많이 좋아졌습니다. 그렇습니다. 예. 감사합니다. 자, 우리 김기화 기자 모시고 제가 사실 좀 굉장히 어쩔 줄 몰라 했습니다. 옛날에 그 트위터에서 비방을 했는데 네. 기레기라고. 예. 그러다가 이제 보니까 아주 용이 되셨어요. 아이 뭐 다 그런 질책들이 있었기 때문에 예. 반성하고 알을 깨고 다 나왔을 때는 저 사실 뱀인 줄 알았는데 아. 지금 보니까 용으로. 제가 성장기라서 많이 예. 먹고 많이 자라고 있습니다. 아, 그래요. 알겠습니다. 자, 댓글 읽어주는 기자들은 지금 네. 어마어마한 반응을 사고 있는 걸로 알고 있습니다. 어마어마까지는 아니고요. 예. 좋아하시는 분들이 예전보다 많이 늘어나서 네, 이제 그래도 구독자분들도 기존 구독자분들도 많이 좋아하시고 네네. 또 이슈가 또 굉장히 핫한 이슈가 있을 때는 또 네. 많이 또 들어와 줘서 많이 봐주시고 해서 굉장히 예전보다는 반응이 많이 있는 편이죠. 아, 그래요. 이게 사실은 이 단일 컨텐츠로 이렇게 네. 엄청난 구독자 수를 불린 경우가 흔치 않을 거예요. 이 지상파 컨텐츠 중에서. 지상파 콘텐츠 단일로는 사실 제가 알기로도 뭐 많지 않은 걸로 알고 있습니다. 네, 그래요. 앞으로 할 일들이 많고 또 KBS가 사실은 굉장히 오래되고 전통적이고 또 규모가 큰 미디어인데 네. 그 뉴미디어에도 잘 적응해야 되는 거 아니겠습니까? 맞습니다. 네, 그래서 댓글을 읽어주는 기자들 네. 많은 분들이 또 주목하고 있습니다. 사고 좀 치세요. 그만 쳐야 돼 이제. 그만 쳐야 됩니까? 알겠습니다. 지금 저희가 잠깐 나눈 대화 속에서 많은 이야기들이 있는데 한 10년 뒤에 공개하겠습니다. 그렇죠. 자, 그래요. 최근에 그 헝가리 부다페스트 유람선 사고를 현지에서 취재하고 온 강병수 기자를 공항에서 납치해서 바로 취재 후기 방송을 업로드했는데, 네. 야, 정말 기동력과 기획력이 대단합니다. 네. 요런 거 같은 경우에 사실 하게 된 계기는 뭐냐면요. 네, 이 사람들이 실제로 이제 뉴스를 접하면은 네, 기본적으로 알게 되는 컨텐츠가 있단 말이에요. 그렇죠. 지금 예. 몇 명이 뭐 확보가 됐고 치신이 수습이 됐고 지금 배는 어디 있고 네, 인양이 뭐 언제쯤 될 거고 이런 기본적인 뉴스 거 말고 음, 사람들은 그런 뉴스는 스마트폰으로 일상적으로 보기 때문에 네, 네, 좀 네. 거기 실제로 분위기가 어떤지 어허. 뭐 헝가리 분들이 와서 뭐 조의를 표현한다는데 어떻게 하는지 이런 걸 그렇죠. 구체적으로 듣고 싶거든요. 어. 그런데 기존의 어떤 방송이나 이런 건 시간이 짧잖아요. 그렇죠. 한 뭐 1분 30초 내지 2분 정도 길이. 그렇습니다. 거기서는 뭐 핵심적인 정보를 담을 수밖에 없는데 네, 그 사람들은 그걸 이미 다 아는 상태에서 그 다음 이야기를 좀 궁금해하는데 그렇죠. 이거를 어떻게 하면 제일 생생하게 예, 제일 빨리 이걸 할 수 있을까 생각을 하다가 2주 동안 거기서 취재를 한 강병수 기자 정말 그리고 고생했어요. 최유경 기자가 예, 2주 예. 동안 있었는데 엄청 이제 거기서 계속 생중계를 타고 또 시차가 7시간이나 나지 않습니까? 그렇습니다. 그런데 거기서 계속 밤새다시피 해서 했는데 물론 고생했지만 네, 마지막 와서 예. 한 번만 더 하자. 그럼. 그래가지고 제가 공항으로 마중을 나갔어요. 아이고 세상에. 그래가지고 예, 오는 길에 차에서 예, 이것저것 물어보면서 예. 실제로 헝가리 사람들 분위기는 어땠는지 네. 현지에서 제일 힘들었던 점은 뭐였는지 뭐 정부의 이번 대처는 어땠는지 이런 걸 이제 그 자리에서 바로 물어봤거든요. 이렇게 사실 예전 같은 경우에는 우리 방송사는 예. 준비할 게 많아요. 뭐 예. 하려면 뭐 조명도 준비해야 되고 그렇죠. 뭐 카메라 예. 뭐 맨에다가 뭐 오디오맨 하고 막 차에서 가야 되는데 요즘에는 사람들이 그렇게 막 영상을 막 깨끗하게 찍고 이런 것보다는 내용 같은 게 재밌고 네, 의미 있는 네, 콘텐츠도 중요하게 생각하거든요. 그렇습니다. 그래서 그냥 제가 스마트폰 하나 들고 가서 찍고 그냥 그래도 되는 거예요. 전통적으로 TV 기자 한 분이 취재 나가면요, 뭐 운전기사, 조명, 뭐 이런 분들 해가지고 한 7명, 8명 그렇죠. 한 팀이 나가죠. 한 팀이 나가는데, 와. 그러니까 몸을 가볍게 하는 게 좀 기동성에서는 좀 도움이 됐던 것 같습니다. 1인 유격 지적을 지금 한 거예요. 그렇습니다. 우리 양승동 사장님이 이 김기화 기자의 노고를 알아야 될 텐데. 아유, 뭐라 요즘 예. 저희는 이제 구독자분, 아, 시청자분들만 좋아해 주시면 됩니다. 알겠습니다. 사실 KBS 기자의 강점이 뭐냐면은 네. KBS 기자다 보니까 보다 많은 정보를 또 접할 수 있는 부분이 있어요. 솔직히. 그게 좀 놀랐던 게 예. 저희는 기자들은 당연히 알고 있는 이야기를 네. 시청자분들이나 독자분들은 아예 모르는 경우가 굉장히 그렇죠. 많더라고요. 그래가지고 저희는 이제 저희가 프로를 만들면서 막 되게 당연하게 얘기를 하는 것도 저희 댓글을 보면은 그런 게 있냐고 예. 되게 놀라시는 거 보면서 이런 것들을 되게 잘 짚어줘야겠다는 생각을 들은 경우가 많았습니다. 그렇습니다. 현장의 디테일은
그 사실 기자만큼 아는 사람들이 없어요. 우리가 그렇죠. TV 화면에 나오는 뭐 1, 2분짜리 그 영상만 보고 네. 알 수 있는 건데 좀 아주 기동성이 있었고요. 네. 기민했고요. 예, 아주 훌륭했습니다. 예전에 그 라디오 방송이 전성기였을 때가 이제 70년대인데 네. 그때 또 라디오계의 유재석이 있었는데 바로 돌아가신 곽규석 씨. 이분이 미국 공연 마치고 한국에 돌아오면요. 각 방송사 찝차가 김포공항에 모이는. 대기하면서 예. 그래서 자기들이 먼저 섭외. 섭외를 해가지고 차에 태우고 곽규석 씨의 행선지까지 모셔다 드리면서 그 사이에서 인터뷰를 하는 얘기도 있었습니다. 그렇군요. 예. 근데 뭐 곽규석에 비해서 이 강병수는 좀 중량감이 많이 확 떨어지죠. 예, 알겠습니다. 사실 저희 김용민 라이브가 이 낮 5시 5분에 시작하지 않습니까? 네. 토요일까지 방송되는데 일요일은 쉰단 말이죠. 그래서 네. 아마 저는 애청자분들이 일요일은 왜 방송 안 하냐 이런 문자가 올 줄 알았는데 한 통도 온 적이 없어요. 그렇습니다. 보니까 그 시간에 댓글 읽어주는 기자들이 방송. 그렇습니다. 그래서 예. 좀 일라디오 약간 좀 차분한 방송이 많잖아요. 네네네. 들으시다가 예. 깜짝깜짝 놀라시는 분들이 많다고. 그래서 이제 제 아는 분의 아버님이 택시 운전을 하시는데 네. 운전하시다가 이제 일라디오만 쭉 들으신다고 해요. 네네네. 근데 그분 같은 경우에도 네. 듣다가 얘는 뭐야 싶은 네. 애들이 있었다는데 그 얘기를 저한테 하더라고요. 예, 약간 그래요. 튀는 방송. 제가 이렇게 질문이 있어서 읽어준 건데 이 질문을 한 것이 후회할 날이 오는 게 아닌가. 어떤 질문 말씀이시죠? 평일로 치고 들어오는 거 아닌가. 이런 이런 염려를 또 말씀이세요. 슬쩍 하게 됩니다. 예. 예. 자, 댓글 읽어주는 기자들. 바로 일요일 낮 5시 5분에 네. KBS 1라디오에서 방송이 됩니다. 여러분, 라디오로도 청취 바라겠고. 아니, 그 유튜브 보니까 뭐 아주 격한 발언도 나오던데. 그렇습니다. 그건 어떻게 나가는 거예요? 그거는 이제 안 나가고요. 그거는 이제 그 독한 맛. 이제 저희 이제 원래 이제 저희 댓글 읽어주는 기자들의 이제 적응이 좀 되신 분들, 이제 고급자분들이 이제 그걸 들으신 거고, 데일리키 초심자분들은 이제 순한 맛을 전해드리는 거예요. 예, 라디오에서. 그래서 편집이 돼서 편집을 해가지고 저희가 이제 말 못하겠네요. 하여튼 뭐 되게 이제 상스러운 말을 했을 경우에는 다 편집이 되고 빠져나갑니다. 예. 알겠습니다. 자, 팟캐스트에 올라오는 댓글들에 직접 답글을 달아준다고 들었어요. 네, 유튜브에 올라오는 경우에 댓글을 다 달고 있습니다. 그래요. 그거 참 쉬운 일이 아닌데 말이죠. 제가 이거 처음에는 아예 전부 다 달았거든요. 네. 그러니까 근데 이제 뭐 응원해요, 뭐 잘 들었어 이런 거에 다 댓글을 다 달았었는데 네. 이게 이제 제가 겸손해야 되는데 이게 이제 댓글이 막 너무 많이 늘어나기 시작을 한 거예요. 그다음부터 그러면서 막 1000개 막 이렇게 다 못하지. 그게 못하게 네. 돼가지고 근데 그래도 네. 지금 원칙은 뭘 물어보는 댓글에는 다 댓글을 다 달아드리는 거예요. 그래요. 제가 근데 예전에는 댓글을 다 달다 보니까 손가락이 아픈 거예요. 네. 손가락이 오른쪽 직계손가락 아파가지고 병원 갔더니 예. 건초염이라는 게 걸렸다는 거예요. 그래서 건초염이 뭐냐? 그러니까 이 연습 많이 하는 피아니스트 분들이 많이 걸리는 병인데 여기 손가락에 이제 잘못된 거예요. 그래서 뭐 최근에 뭐 컴퓨터 많이 쓴 일이 있었냐 그래서 댓글을 좀 이게 뭔 소리냐고 그래서 그때 깁스를 하고 있었어요. 아니 세상에 말이죠. 댓글을 많이 달아서 염증이 걸리는 사람. 그렇습니다. 김기아 기자가 처음일 거예요. 아마 그럴 것 같습니다. 그다음부터는 하트 정도로 제가 해드리겠습니다. 알겠습니다. 우리 애청자분들 좀 이해해 주셔야 됩니다. 네. 아니 기자가 뭐 또 취재를 해야지 또 방송을 해야지. 네. 그 맨날 댓글만 달면은 사장님이 좋아하시겠어요. 예. 사장님이 좋아하시면 관심 없고 예. 시청자분들이 좋아하시면 전 됩니다. 예, 알겠습니다. 아니, 사장님은 뭐 좀 먼 분이시고 그러니까요. 보도본부장님한테는 좀 인정을 받아야 되는 거 아닙니까? 그러게요. 우리 예. 보도본부장님 좀 이뻐해 주셔야 되는데 모르겠습니다. 보도본부 내부에서 어때요? 그 지금 댓글 읽어주는 기자들. 네. 반응이 뭐 사실 응원해 주시는 분도 많고, 우리 선배님들 중에서. 근데 걱정해 주는 분도 많고, 예. 이게 숫자로 몇 대 몇 퍼센트 정도는 잘 모르겠어요. 왜냐하면 다 대놓고 말 안 하기 때문에. 그래요. 예. 근데 이제 아무래도 저희 컨텐츠가 이제 기사를 약간 비평하는 그런 것도 있기 때문에 그렇죠. 조금 불편한 수도 있어요. 그 나오신 분들 보니까 다 젊은 기자들 아니에요? 예. 어찌 주로 이제 보면은 젊은들. 예. 후배 기자들이 선배 기자들의 리포트에 대해서 그렇죠. 비평을 할 수도 있는 부분인데 그렇죠. 불편해하실 수도 있는 거 아니에요? 그렇죠. 아니 뭐 그건 뭐 선후배를 가리지 않고 기자는 누구나 이렇게 자기 기사에 대한 이 자신감, 그 자존심이 엄청 높기 때문에 네네네. 뭐 이렇게 지적하는 걸 물론 달거하지 않죠. 근데 이제 뭐 그런 것도 그렇고 하여튼 여러 가지 면에서 걱정하는 분이 많아요. 네. 예. 그래서 뭐 저는 한 반반 정도라고 생각하는데 다들 뭐 좋게 발전하길 기원하고 있다고 믿고 있습니다. 김기혁 기자답지 않게 하나만 한 말을 하세요. 그렇습니다. 예. 왜냐하면 최근에 비어가지고
그 이야기는 한 10년 뒤에. 예, 10년 뒤에 예, 시원하게. 저기 타임캡슐에서 그렇습니다. 나올 겁니다. 그렇습니다. 예. 예. 자, 그래요. 김기화 기자 열정이 정말 대단한데 말이죠. 아니 뭐 제 성대모사도 연마한다고 들었어요. 아, 그게 예. 제가 김용민 씨님의 이 라이브 이거를 들을 때 김용민 씨님이. 김용민 씨님이 김용민님의 예. 라이브 이걸 들을 때마다 예. 아, 이분 굉장히 음. 맛깔나게 말을 한다 이런 생각을 많이 들었어요. 근데 우리 아버님이 되게 좋아하시거든요. 아, 그러세요? 김용민 씨님을. 그래가지고 이거? 엄청 좋아하셔가지고 김용민 씨는 말할 때 발음이 너무 좋다는 거예요, 아버지가. 아. 그러면서 너무 듣기 좋다고 하시는데 네. 가만히 들었는데 이 김용민 라이브 소개할 때 네. 빰빰빰빠밤 네, 예, 예. 빰빰빰빠밤 예, 이거 할 때 예, 예. 소개하는 멘트를 제가 너무 부러워서 몇 번 따라해봤어요. 아, 한번 좀 부탁드리겠습니다. 뭐 시작할 때 네. 김용민 라이브 이렇게 했습니다. 그렇습니다. 아, 알겠습니다. 자, 그래서 이번에 그 헤드라 그 뭐지 우리 라디오 방송을 이제 네네. 홍보하는 그런 스팟 광고를 찍었는데 예. 자, 특별히 예. 김용민 라이브 요거를 아. 살려서 읽어드렸습니다. 알겠습니다. 혹시 그 김기화 라이브를 노리고 있는 건 아닙니까? 전혀 아닙니다. 저는 라이브에 약해요. 알겠습니다. 예. 김기화 레코딩. 레코딩으로 그런 하겠습니다. 걸로 예, 앞으로 예, 예. 가시죠. 예, 알겠습니다. 자, 지금까지 했던 우리 댓글 읽어주는 기자들 아이템 중에서 네. 가장 기억에 남는 거 뭐 있습니까? 제가 가장 기억에 남는 거는 사실 네. 뭐 에피소드 재밌고 여러 가지 많지만은 네. 반응도 좋지만은 음. 좀 약간 충격적이었던 것 중에 뭐가 네. 있었냐면 우리 탐사 K라는 탐사보도 팀이 있어요. 어. 거기서 예. 이제 아시아경제라는 언론사에 오. 최상주 회장의 성접대 의혹을 이제 네. 보도를 했습니다. 예. 근데 이거에 대해서 저희가 이제 댓글 읽어주는 기자들에서 이걸 한번 이제 다뤘어요. 네, 근데 네, 이거를 네. 저희가 원래 저희 정규 프로 같이 막 모셔서 한 게 아니라 예. 아까 제가 강경수 기자 이제 마중간 것처럼 제가 카메라 하나 들고 어. 카메라 뭐 2개 들고 가가지고 막 후딱 찍고 왔어요. 네. 찍었는데 사람들 반응이 좀 놀라웠어요. 네. 뉴스를 본 적이 없는 뉴스라는 거예요. 그래요. 약간 놀랐어요. 그러니까 우리가 그 9시 뉴스 KBS 기자들이 예. 우리 9시 뉴스에 방송을 하면 네. 전 국민이 다 알 거다라고 생각하지만 그렇지 않다. 9시 뉴스에서 보지 못한 시청자들도 많고 댓글 읽어주는 기자들에서 처음 KBS 보도를 접하시는 분도 계세요. 그렇더라고요. 예, 예. 이건 저도 그 전에 몇 번 겪었지만 사람들이 아니 이렇게 훌륭한 보도가 있었냐라면서 많이 놀라시고 그래서 아 이런 거 빨리빨리 탐사 K도 빨리 너희들 뭐 유튜브 채널 빨리 만들어라 이런 조언도 많이 해주시고 네. 그래서 그러니까 반응이 아 이제 약간 어떤 KBS의 탐사보 팀과 독자들, 시청자들 약간 우리가 좀 이렇게 연결시켜줬구나 이런 생각이 들어서 굉장히 뿌듯했고 앞으로 그런 역할 많이 하겠다 네, 생각이 들었습니다. 알겠습니다. 아 정말 훌륭한 창으로서 댓글 네. 읽어주는 기자들이 또 자리하고 있어요. 그 최근에 KBS 보도본부가 여론에 네. 집중적인 질타를 받은 일이 있었습니다. 네. 야당 쪽에서는 또 잘했다 또 이렇게 칭찬하기도 했는데 네. 대통령과 송현정 KBS 기자와의 대담 댓글 읽어주는 기자들에도 영향을 미친 걸로 알고 있습니다. 그렇죠. 거의 사실 그 이슈 그 자체 때문에 거의 저희 입장에서 굉장히 직격탄을 맞았는데요. 네. 그때가 저희가 한창 좀 분위기가 좋을 때였어요. 아 그렇죠. 하필 또 상승세. 약간 좀 잘 좀 될 때였는데 예. 그래서 이제 어느 정도였냐면 그 주 말에 우리가 구독자 3만 명 돌파 라이브를 준비하고 있었어요. 네네. 그런데 구독자 너무 빨리 늘어가지고 3만 되기 전에 4만을 넘어버린 거예요. 그래요. 그래가지고 3만 라이브를 건너뛰고 4만 라이브를 해야겠다 막 이러고 있었는데 예. 그 전전날인가 며칠 전에 그 건이 있었던 거예요. 그러면서 사람들이 KBS 니네 뭐 막 말씀을 하신 거예요. 그러면서 분위기가 너무 험악해지고 그러면서 도저히 라이브를 할 수 없는 상황이 이르러서 그래요. 라이브를 취소를 예. 했고요. 그래요. 댓글을 못 읽어주는 못 읽어주는 됐습니다. 걸로. 그때, 그래서 예. 그 어떤 분들은 그 사건을 저희가 이제 하고 그 다음에 저희가 그걸 다루겠다고 했는데 그걸 또 못 다뤘어요. 제가 또 뭐 사고를 쳐가지고 그래가지고 이제 사람들이 너희도 못 믿겠다는 거예요. 댓글 읽어주는 기자 너희도 사실은 진정성 믿고 그동안 내가 지켜봤는데 너희도 못 믿겠다라고 하시면서 실제로 구독자 수가 줄어들게 됐어요. 아이고 그래요. 네, 너무 마음 아프고 정말 속상하고. 네, 만회가 됩니다. 충분히 만회가 되고요. 앞으로 열심히 해야죠. 아 그렇죠. 그리고 사실은 뭐 3만 4만 갖고 라이브 하지 말고 5만쯤 뒷자리에 공이 들어가야 뭐 하는 것이 그렇습니다. 의미가 있을 텐데 네. 그 뭐 무슨 그거 봤잖아요. 그거 버튼. 아니 그 뭐라 그러죠? 실버 버튼. 네. 받았습니다. 네. 실버 버튼 받고 그때 한번 큰 공개 방송. 아이고. 리스펙트.
아니, 저 우리 이 유튜브 최전선에서 방송하고 계시는데, 네. 10년 후, 20년 후 이 KBS를 사람들이 어떻게 소비할 것인가? 아, 여기 많은 분들이 또 관심을 가질 것 같아요. 네. 어떻게 보세요, 김기아 기자님? 저는 음. 이건 뭐 질문지 없던 질문이 한 제가 평소에 이제 생각하던 말씀을 좀 드릴게요. 네, 이 방송이라는 컨텐츠 자체가 네. 그러니까 이 형식 자체가 네. 브로드캐스팅 넓게 네, 그렇죠. 모두에게 그러니까 보라고 하는, 특히 KBS는 예, 대한민국 모든 연령층이 다 좋아하는 그런, 누구도 그러다 보니까 네. 누구에게도 욕먹지 않는 컨텐츠를 그렇죠. 만드는데 예. 그동안 수십 년간 특화되어 왔단 말이죠. 네, 저는 좀 그런 면이 있다고 보는데 네. 이제는 우리가 이제 방송이라는 것 자체가 이제 별 의미가 없었다, 디지털 네. 사회에서. 예, 이제 예. 사람들의 시간을 예. 유튜브와 틱톡과 네. 넷플릭스가 가져가고 있고 네, 네. 이거를 우리가 거슬 수 없는 대세이기 때문에 네. 이거를 받아들여야 된다고 생각을 해요. 네. 그런데 KBS가 예전에 이런 적이 있었어요. 네. 지금은 이제 네이버 포털, 음. 다음 네이트 이런 걸로 이제 기사를 보잖아요. 그렇죠. 예전에 이게 초창기 때 네이버가 네. 이제 뉴스를 공급해 달라고 했는데 KBS가 음. 아유, 야, 네이버 너희한테 안 준다. 오늘 KBS 격이 있지. 거기 있지. 뭐 이런 거예요. 지금 생각하면 되게 예. 어이없는 판단이잖아요. 그 뒤에 이제 KBS 뉴스가 지금 포털에 전송되고 있지. 그렇죠. 예. 그렇죠. 그런데 전 그래서 지금 이 변화를 우리가 음. 앞서가지 못해도 음. 빨리빨리 따라가야 된다 이런 음. 생각을 하고 있어요. 그런데 네. 10년, 20년 뒤에 어떻게 될 것이냐. 예. 사회가 너무 빨리 바뀌기 때문에 예. 감히 예측은 못하겠지만 음. 적어도 하나는 확실한 것은 음. 지금보다 더 방송으로서 이걸 접하는 것보다 개인의 디바이스에서 자기가 원하는 시간에 원하는 뉴스를 보는 식의 네. 소비 형태가 훨씬 더 빨라질 것이다라는 것은 예상할 수 있죠. 예, 그래요. 김기아 기자가 여기서 성공 모델을 크게 만드셔가지고 잘해야 돼요. KBS 디지털 네. 영역에서도 KBS의 영향력이 확장될 수 있도록 애를 많이 쓰시겠어요. 네, 쓰겠습니다. 예. 자, 댓글 읽어주는 기자들 여러분 유튜브나 포털에서 한번 검색해 보시고요. 또 한번 청취 또 시청해 주시면 어떨까 하네요. 자, KBS 보도본부 디지털 뉴스 제작부 김기아 기자 오늘 말씀 감사합니다. 고맙습니다. 아이고 감사합니다. 고생하셨습니다. 고맙습니다. 아유 기아 형 정말 아이고, 존경하고. 아유, 저희 네. 댓글 읽어주는 시청자 여러분께 인사 한 말씀, 네, 한 말씀. 부탁을 드릴게요. 예. 구독자 댓글러분들에게 네. 사실 굉장히 무시했습니다. 이거 얼마나 하겠나, 맞아. 얼마나 하겠나 했는데 대단합니다. 우리 김기아 기자 정말 물건이에요. 구독 취소하신 분들 후회하지 말고 다시 가입하시고 그 뭐 말할 수 없는 무슨 사건이 있었어요. 아마 그 사건 이야기 들으시면 나 눈물을 읽을 겁니다. 눈물을 읽을 거예요. 김기아 욕할 사람이 아니구나. 그런 얘기 들으실 거니까 여러분 믿고 우리 댓글 읽어주는 기자들 또 함께 끝까지 해주시기 바라겠습니다. 고맙습니다. 고맙습니다. 감사합니다. 화이팅. 고맙습니다. 아이고, 휴가하신다고요? 아유. 휴가하신다고. 이거. 예. 저분들이 가신다고 해서 나도 같이 가는데. 그렇구나. 고맙습니다. 여행 뭐. 네, 고맙습니다. 또 뵐게요.